హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హారిక కుకింగ్ అండ్ బేబీ వ్లాగ్స్. చిన్నపిల్లలు జలుబు చేసినప్పుడు, దగ్గుగా ఉన్నప్పుడు, గొంతుకి కఫం అడ్డపడినప్పుడు రాత్రంతా నిద్రపోకుండా ఏడుస్తూ ఉంటారు కదండి. మన వీడియోలో చూపించిన విధంగా ఈ చిట్కాను పాటిస్తే చిన్నపిల్లలు హ్యాపీగా రాత్రంతా నిద్రపోతారండి. దానికి కావలసిన పదార్థాలు: తమలపాకు, 2 వెల్లుల్లిపాయలు, 3 కర్పూరం బిళ్ళలు, నువ్వుల నూనె లేదా కొబ్బరి నూనె కూడా యూస్ చేసుకోవచ్చు. కొంచెం విక్స్‌ని తీసుకోవాలి. స్టవ్ వెలిగించుకొని చిన్న గిన్నె పెట్టుకొని మనం ముందుగా తీసుకున్న నువ్వుల నూనె వేసి 2 నిమిషాలు కాగనివ్వాలి. తరువాత వెల్లుల్లిపాయలను చితక్కొట్టుకొని వేసుకోవాలి. ఎక్కువ నువ్వుల నూనె అయితే 2, 3 వెల్లుల్లిపాయలను వేసుకోవచ్చు. వెల్లుల్లిపాయలు అనేవి గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు వేయించుకోవాలి. వెల్లుల్లిపాయలు గోల్డెన్ బ్రౌన్ కలర్ వచ్చిన తర్వాత మనం 2 కర్పూరం బిళ్ళలు తీసుకొని స్మాష్ చేసి వేయాలి. కర్పూరం బిళ్ళను స్టవ్ ఆఫ్ చేసిన తర్వాత మాత్రమే వేయాలి. లేకపోతే మన చేతికి మంట వస్తుంది, చెయ్యి కాలుతుంది. జాగ్రత్తగా స్టవ్ ఆఫ్ చేసి వేయండి. ఈ నూనె బాగా గోరువెచ్చగా అయిన తర్వాత ఒక తమలపాకును తీసుకొని తమలపాకు మొత్తానికి నువ్వుల నూనెని అప్లై చేసుకోవాలి. తర్వాత కొంచెం విక్స్‌ని తీసుకొని మన తమలపాకు మొత్తానికి అప్లై చేసుకోండి. ఇలా 3 తమలపాకులు అప్లై చేసుకున్న తర్వాత స్టవ్ వెలిగించి మనం రోజు దోసలు వేసుకునే పెనం ఉండిద్ది కదండి, దానిపైన మన నువ్వుల నూనె రాసిన తమలపాకులను వేసి 2 నిమిషాలు వాటిని ఉడకనివ్వాలి. తమలపాకు పైన చిన్న చిన్న బుడగలు వస్తాయండి. అప్పుడు స్టవ్ ఆఫ్ చేసుకొని తమలపాకు అనేది గోరువెచ్చగా అయిన తర్వాత చిన్నపిల్లల తల మీద ఒకటి, మనం ఎటువైపు అయితే నువ్వుల నూనెని అప్లై చేసామో ఇంకో తమలపాకుని ఛాతీ మీద లేదా చెస్ట్ మీద వేసి ఉంచండి. ఇంకో తమలపాకుని తీసుకొని మన పిల్లల ఈపి భాగాన ఒక తమలపాకుని వేయండి. పిల్లలు ఈ తమలపాకును వేయడం వల్ల జలుబు తగ్గి హ్యాపీగా హాయిగా నిద్రపోతారండి. ఈ వీడియో గనక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.